잠시 그라운드를 주목해 주시기 바랍니다. 투지의 사나이, 지난 20년간 우리와 함께했던 최철순 선수가 마지막으로 그라운드에 입장하겠습니다. 모두 자리에서 일어나 우리의 레전드 최철순 선수를 맞이해 주시기 바랍니다. 파이팅! 고생했어. 고생했다고 말씀 전해주시고요. 정말 존경하는 응원을 전해주고 싶고, 마지막으로 철순이 형이 제일 되고 응원하겠습니다. 또 그동안 많은 사람들이 기억할 거라고 생각을 하고, 항상 멀리 떠나고 또 응원하고 같이 함께할 수 있는 그런 시간을 기대해 볼게. 그럼 너무나 고생 많았다, 철순아. 사람으로서, 건강으로서, 멋있는 사람으로서 항상 존경했고 선배로서 잘 이끌어줘서 나도 축구를 오래 할 수 있었던 것 같습니다. 항상 감사하고 축하한다는 말 꼭 해주고 싶어. 철순이 형 고생했어. 아빠 안녕하세요. 아빠가 요즘 축구를 엄청 아빠 사랑하고 열심히 행복했어. 안녕. 아빠 사랑해. 아빠가 최고다. 사람이 좋아하는 일을 잘할 수 있다는 게 굉장히 어려운 일인데 그거를 잘 해내줘서 너무 존경스럽고 여보의 20년이라는 시간을 잘 우리 마음에 간직하고 잘 살아가보자. 내가 항상 응원할게. 고생 많았어. 관중 여러분, 이제 최철순 선수 은퇴식을 시작하겠습니다. 먼저 전주시를 대표해 최철순 선수에게 공로패를 우범기 시장님께서 전달해 주시겠습니다. 관중 여러분, 다시 한번 뜨거운 박수를 부탁드리겠습니다. 감사합니다. 이어서 전북의 또 다른 레전드 이동국 선수와
서강일 회장님께서 최철순 선수에게 꽃다발을 전달하겠습니다. 관중 여러분, 라이온킹 이동국 레전드와 전북특별자치도 축구협회 서강일 회장님께서 20년간 함께해온 우리 최철순 선수에게 고생했다, 그리고 너무나 수고했다는 꽃다발을 전달하고 있습니다. 다시 한번 뜨거운 박수를 부탁드립니다. 다음에 최철순 선수에게 유니폼 액자 전달이 있겠습니다. 유니폼 액자 전달에는 전북현대모터스FC 정유섭 대표이사께서 함께해 주시겠습니다. 여러분 뜨거운 박수 부탁드립니다. 자, 바로 이어서 우리 전북현대모터스FC 정유섭 대표이사님께서 최철순 선수에게 특별한 선물을 준비하셨습니다. 함께 만나보겠습니다. 여러분 안녕하십니까? 전북현대 대표이사 정유섭입니다. 오늘 최철순 선수의 마지막을 함께 해주신 우리 팬 여러분께 진심으로 감사 인사를 드립니다. 그리고 우리 최철순 선수도 고맙습니다. 우리의 철수, 우리의 영원한 친구 최철순 선수가 그동안 군함과 팬 여러분께 보여준 그 끊임없는 헌신에 감사의 마음을 표현하고자 저희 전북현대FC 최철순 선수의 번호인 25분 구단의 영구 결번으로 최철순 선수에게 뜨거운 박수를 부탁드립니다. 모두 함께 동측 상단을 바라봐 주시기 바랍니다. 전북에서 이번에 새롭게 경기장 내 영웅연맹전을 구성했습니다. 그 재료들에서 전북의 영웅연맹 주인공 이동국 선수와 그리고 새로운 영웅연맹 최철순 선수가 화면 앞에서 지금부터 공개하도록 하겠습니다. 관중 여러분, 지금 전북의 영구 결번전을 여러분께 공개합니다. 자, 그럼 이어서 최철순 선수의 가족이 꽃다발 전달이 있도록 하겠습니다. 네, 자, 우리 자, 앞으로 오시도록 하겠습니다.
자, 우리 최철순 선수의 세상에서 가장 소중한 가족이죠. 네. 자, 그럼 사실 오늘 이 자리에서 자, 우리 가족분이 할 얘기가 많은 것 같습니다. 자, 먼저 우리 아들 제이부터 자, 우리 아빠에게 할 말이 있다고 합니다. 안녕하세요. 아빠가 이제 은퇴를 하는데 항상 아빠를 응원해 주시고 25분 되면 항상 저희 아버지 응원곡을 불러주셔서 감사합니다. 네. 자, 이번에는 우리 최철순 선수의 또 부인이시죠? 예. 자, 우리 아내분께서 예, 한 말씀 하시겠습니다. 안녕하세요. 10년 넘게 전주성에 오면서 행복하지만 늘 불안했었거든요. 남편이 다치진 않을까, 오늘은 또 어떤 평가를 받을까 불안했는데 이제는 가벼운 마음으로 전북현대를 응원할 수 있을 것 같고, 오랜 시간이 흘러도 이런 선수가 있었다는 걸 꼭 기억해 주셨으면 좋겠습니다. 늘 감사했습니다. 네. 자, 이제 오늘 이 자리에서 가장 의미 있는 순간을 맞이하고 있는 우리 최철순 선수의 은퇴사. 네. 한번 만나도록 하겠습니다. 네, 안녕하세요. 전북현대 최철순입니다. 2025년도를 마지막으로 은퇴를 하게 됐는데 정말 그 20년 동안 그 여정이 쉽지는 않았다고 생각합니다. 네, 하지만 제가 그 운동장에서 보여준 그 태도는 그 누군가에게는 정말 좋은 기억이 되고 그 누군가에게는 또 엄청난 신랑감을 가질 수 있을 것 같습니다. 앞으로도 제가 모든 것을 하는 이 태도는 꼭 간직하고 지나가겠습니다. 감사합니다. 네. 자, 우리 딸도 마지막으로 아빠에게 하고 싶은 말이 있으면 지금 해주시면 좋을 것 같아요. 네. 자, 이렇게 많은 분들 앞에서 예. 자, 우리 최철순 선수의 은퇴가 나왔는데요. 자, 이제 우리 최철순 선수가 MJ 여러분께 마지막 인사를 하기 위해 이동하겠습니다. 자, 우리 이뤘던 기억들, 그리고 이 전주성에서 흘렸던 땀방울. 자, 우리는 그를 레전드라 부릅니다. 자, 이제 전주성에서 이제는 선수로서 다시 뛰지는 않겠지만, 하지만 그의 이름과 그의 번호는 우리 전북현대를 사랑하는 팬들께 영원히 기억될 거라 생각을 합니다. 자, 여러분 다시 한번 기립 박수로 우리 레전드 최철순 선수를 맞이해 주시기 바랍니다.
자, 이제 최철순 선수가 선수로서 직접 들었던 트로피를 함께하도록 하겠습니다. AFC 챔피언스리그 2006년, 2016년 챔피언, 코리아컵 2020년, 2022년, 그리고 K리그1 2009년, 2011년, 2014년, 2015년, 2017년, 2018년, 2019년, 2020년, 2021년, 2025년까지 총 14개의 트로피를 들어 올렸습니다. 네. 자, 우리 최철수 선수 이제 마지막으로 우리 팬들 그리고 MGB 여러분께 자, 이제 직접 인사를 드리도록 하겠는데, 사실 MGB 분들과 정말 뗄 수 없는 그런 관계고, 그리고 우리 MGB를 생각하면 최철수 선수가 가장 기억에 남는 게 있다면 어떤 게 있을까요? 지난 농구할 때 다 내려오셔서 같이 즐겁고 즐겼던 그 기억이 제일 많이 그래도 우리 팬 여러분과 제 기억 속에는 또 기억에 남는 장면이 있습니다. 네, 영상으로 한번 만나볼까요? 네, 자, 지금 이 고랬던 영상 기억이 나나요? 자, 그래서 오늘 준비했습니다. 자, 우리 최철수 선수를 위한 단상 1일 제작을 했습니다. 자, 이쪽으로 자리해 주세요. 네. 자, 이쪽으로 오셔서, 자, 우리 선수단 여러분도 이쪽으로 오셔서 자리해 주시기 바랍니다. 선수단 여러분들도, 자, 이쪽, 자, 우리 이동국 선수, 이승기 선수, 홍정환 선수 다 같이 이쪽으로 와주세요. 네. 영상 찍고 이런 거보단 같이 즐깁시다. 같이 자, 우리 준비하는 동안, 자, 우리 메가폰 좀, 이쪽에 준비됐어요. 아, 이걸로. 자, 준비됐나요? 네. 자, 반대로 가야 됩니다. 네. 자, 오늘 우리 자, 리딩 준비되어 있죠? 자, 10년 전에 한 번 해봤으니까, 자, 오늘 정말 은퇴식 때, 자, 원 없이 소리 한번 지르고 갑시다. 네. 자, 그러면 우리 최철순 선수가, 자, 리딩하기 위해서, 자, 위로 올라가도록 하겠습니다. 여러분, 폴리더 최철순 선수를 맞이해 주시기 바랍니다.
우리 레전드 최철순 선수, 네, 10년 전보다 많이 늘었습니다. 네. 자, 이제 마지막으로 자 우리 선수들 앞으로 함께 나와주시고요. 네, 자 우리 최철순 선수와 자 마지막으로 함께하는 네, 자 높이 띄워주세요. 진행하도록 하겠습니다. 자, 우리 최철순 선수의 함께하도록 하겠습니다. 우리 철수의 소문을 한번 신나게 불러주시죠. 신나게. 정신나간 녹색 최철순 선수의 은퇴식을 마무리하도록 하겠습니다.